나무꾼이 연못에 도끼를 빠뜨리고 울고 있었다. 그때 개구리가 튀어나왔다. 너의 도끼는 금도끼냐? 은도끼냐? 나무꾼은 정직하게 말했다. 둘 다 아니고 그냥 쇠도끼인데. 개구리는 실망하며 말했다. 아휴, 요즘은 죄다 쇠도끼네? 장사가 안 돼? 장사? 요 앞 호수 신령이 하도 유명해져서 나도 따라 해봤지. 나무꾼은 어이없어 웃었다. 그래서 내 도끼는? 개구리는 당황하며 말했다. 사실 수용 못해서 못 꺼냈어. 나무꾼은 한숨 쉬었다. 이래서 원조를 찾아가야지.